동석은 요즘 매일 LX 호텔 최상층 스카이라운지를 혼자 거닐며 생각에 잠겼습니다. 사업 얘기도 회의도 모두 잊고 그가 마음속으로 되뇌는 건 단 한 가지였습니다. 어떻게 해야 광숙 씨에게 멋지게 프로포즈할 수 있을까? 두 사람은 이미 서로를 마음에 두고 있었고 결혼에 대해 자연스럽게 이야기까지 나눈 사이였습니다. 하지만 동석은 마음이 남았습니다. 회사 사람들 앞에서 자식들 앞에서 형식적인 약속이 아닌 진심을 담은 제대로 된 프로포즈를 하고 싶었습니다.